이제 떨어진 무선 이어폰 찾지 마세요. 잠깐 구독자 선물 이벤트가 있습니다. 구독과 좋아요 댓글 달아주시면요 샥지의 새로운 신상품 오픈런 프로2 요거 추첨을 통해서 보내드립니다. 먼저 결론부터 말씀드리겠습니다. 오늘 소개해드릴 아이템은 캠핑과 낚시, 차박, 여러분들께서 운동할 때 남에게 피해를 주지 않고 또 위험하지 않게 음악과 전화통화를 손쉽고 빠르고 안전하고 안정적으로 들을 수 있게끔 도와주는 그런 아이템을 소개해드리겠습니다. 바로 골전도 무선 이어폰 샥즈 오픈런 프로2라고 하는데요. 아마 핸드폰 없는 사람 없듯이 이어폰 하나쯤은 다 서랍이든 어디든 다 갖고 계실 건데요. 예전에 선 치렁치렁한 게 되게 불편하니까 무선 이어폰이 나왔고, 근데 가장 큰 문제는 그게 있음으로써 음악을 진짜 걸으면서도 정말 좋은 음질의 음악을 들을 수는 있지만 전 귀가 아파서 안 써요. 이게 운동하면서 산책하면서 캠핑 가면서 쓰면 좋겠다라고 하지만 실질적으로 이게 몇 시간만 이게 끼고 있으면 뭐 귀가 막 얼어날 정도로 좀 아파서 좀 안 쓰게 되는데요. 뭐 어째저째 이게 불편함을 감수하고 좀 아프더라도 나만의 음악을 좀 블루투스 음악 같은 경우는 남한테 피해를 주니까 나 혼자 듣고자 이렇게 음악을 듣다 보면 한쪽이 떨어져 갖고 막 어디 떨어졌지 막 찾기도 하고 사람들 붐비는 곳에서 막 밟히기도 하고 그런 좀 단점이 있습니다. 그 다음에 TV에서 자주 나오는 장면인데 무선 이어폰을 꽂고 길거리를 걸을 때 뒤에서 차가 오는 것도 모르고 도로를 이렇게 걷다가 안타까운 사고를 당하실 수도 있고 아니면 빵빵 소리에 그냥 놀라시기도 하고, 그 다음에 뭐 골목이라든지 자전거 도로라든지 이런 데 자전거 타고 다니다 보면은 띠링띠링 했는데 저 앞에 분이 움직이지 않고 그대로 있는 경우가 있습니다. 그분들 피해서 이렇게 보면은 귀에 꼭 이어폰 하나씩은 이게 꽂고 있더라고요. 이 무선 이어폰은 때로는 나만의 음악을 온전히 걸으면서 어느 장소에든 쓸 수 있다라는 그런 장점이 있지만 도로라든지 이런 자전거, 그 다음에 오토바이 이런 것들 때문에 길거리에는 항상 위험이 도사리는데 그때 조금 이게 단점이지 않을까. 그 다음에 여러분들 요즘 러닝 동호회가 많잖아요. 우리가 알고 있는 그 콩나물 무선 이어폰을 이렇게 착용을 했을 때 러닝하다 혹시라도 떨어질 수도 있으니까 꼭 이렇게 착용을 해야 되니까 귀도 아프고 러닝하다가 또 떨어지면 뒷사람들 같이 뛰다가 갑자기 멈추니까 뒤에 사람이 오다가 또 이렇게 걸려 넘어질 수도 있고, 또 하나 무선 이어폰을 자주 쓰시는 분들 가운데 물류일을 하시는 분들은 항상 여기다가 뭔가 이렇게 무선 이어폰을 꽂고 계시잖아요. 특히나 택배 기사님들 같은 경우에는 여보세요? 혹시 우리 택배 천장에 붙여놨어요? 택배에 천장에 붙여놨습니까? 에? 하루에 수십 수백 곳에 물건을 가져다 주실 때 택배 기사님들이 전화를 정말 많이 받는 것 같습니다. 수시로 주머니에서 전화기 받고 예 이렇게 하기가 정말 불편하잖아요. 근데 오늘 소개해드릴 이 샥즈 제품 같은 경우에는 제가 무조건적인 칭찬을 하려고 하는 게 아니라 이미 제품은 몇 주 동안 저도 활용하면서 무선 이어폰을 잘 안 쓰는 입장에서 이 제품의 장단점을 좀 봤는데, 먼저 제품의 외관을 보여드리면 이렇고요. 일반적인 무선 이어폰하고 비교했을 때 케이스 크기가 이렇게 좀 차이가 나긴 합니다. 좀 부피가 좀 크다 했어요, 처음에는. 자, 안쪽을 열어보면 제품이 이렇게 깔끔하게 되어 있고요. 부직포처럼 이렇게 되어 있어 갖고 제품에 기스가 간다거나 그러지 않고요. 제품은 이런 목걸이 형태의 이런 모양으로 생겼습니다. 일반적인 무선 이어폰 같은 경우는 이렇게 생겼는데 얘는 여러분 특이하죠? 이 귀에다 꽂는 게 아니에요. 일반적인 이어폰은 이렇게 귀에다 이렇게 꽂게끔 되어 있습니다. 이 테두리가 정말 뻐근한데요. 근데 이 샥즈 오픈런 프로2 같은 경우에는 보세요. 귓구멍에다가 이걸 꽂지 않습니다. 그러니까 귀가 전혀 피곤하거나 막 아린다거나 쓸리지 않고요. 이 제품의 작동 방식은 골전도 이어폰인데요. 요거를 살짝 떼기만 해도 여기서 나오는 소리가 살짝 줄어들고요. 여기 연골이라고 하죠. 이쪽에다가 살짝 표면에 갖다 대시면 소리가 증폭이 됩니다. 지금 실제 음악이 나오고 있는데요. 소리가 어디서 나오고 있냐면 여기서 나오고 있어요. 자, 띄고 피부에 이렇게 갖다 댔을 때만 소리가 이렇게 증폭이 됩니다. 소리를 지금 맥스로 켜놓은 상태예요. 이 상태에서 착용하고 있을 때 옆 사람한테 큰 불편함을 준다거나 그러지 않고요.
저는 골전더 이어폰이라고 하면은 예전에 상당히 좀 몇 년 전인가 5년 전쯤에 여러 가지 제품들을 접해봤을 때는 진동을 통해서 계속 여기가 막 간질간질해요. 근데 얘는 진동을 전혀 느낄 수가 없습니다. 실제 귀에다가 이어폰을 꽂지 않았음에도 꽂았을 때 그 소리를 느낄 수 있다라는 게 너무 좀 신기하고요. 기본적으로 소리라는 거는 듣는 개념인데 얘는 이게 몸속까지 음악이 이렇게 같이 이렇게 막 파고드는 듯한 그런 느낌이 있습니다. 일단 가장 놀랐었던 거는 좀 음질입니다. 이 제품 리뷰 준비하면서 수백 건의 후기도 좀 봤습니다. 일반 고객들이 썼을 때 이게 착용감이 편하기도 하지만 일단은 음질이 좋다라는 의견이 많더라고요. 제품은 이번에 실버 색상이 추가돼서 나왔는데요. 예전에 좀 주황색, 나는 그 색이 좀 마음에 안 든다 하시는 분들은 이 실버 색상이 정말 예쁘게 나왔습니다. 근데 저게 알루미늄이 아니라 티타늄으로 만들어졌다고 하고요. 이 제품은 한 번 충전, C타입으로 급속 충전으로 12시간까지 사용이 가능하고요. 완충 시에는 12시간, 5분만 충전해도 2.5시간을 쓸 수 있습니다. 기본적으로 방수 기능이 다 되기 때문에 살짝 비가 오는 날에도 귀에 착용하고 편안하게 야외 생활을 좀 즐기실 수 있고요. 샥즈 전용 앱을 이용하시면 페어링 기능도 활용하실 수 있고요. 오픈형 이어폰이긴 하지만 주변의 소음 96.5%를 걸러냅니다. 그리고 오픈형 이어폰이지만 주변에서 내가 뭘 듣고 있는지 잘 알 수가 없습니다. 그 다음에 여기 보시면 플러스와 마이너스 소리와 그 다음에 음악 앞으로 가기 뒤로 가기가 가능하고요. 이 전원 버튼이 있어서 꾹 누르게 되면 이쪽으로 불이 깜빡깜빡거리면서 페어링이 됐는지 안 됐는지 바로 즉각적으로 확인이 가능하시고요. 제품의 전체적인 느낌은 아주 부드러운 실리콘 느낌입니다. 그러니까 이게 피부에 닿았을 때 좀 부들부들한 느낌, 그런 느낌이 있고 좀 약간 끈적끈적거리면서 뭐 그런 좀 불쾌감을 주는 그런 촉감은 아니에요. 제품은 제가 장시간 사용해보고 장단점을 꼼꼼히 한번 봤는데 일반적인 이어폰 같은 경우에는 음악 듣다가 뭐라고 누군가 대화를 할 때 꼭 한쪽을 이렇게 빼고 대화를 해야 되는데 얘도 뭐 음악 소리 때문에 뭐라고 이렇게 하실 필요가 없어요. 오픈형 이어폰입니다. 귀 쪽으로는 소리를 주변 소리를 다 들으면서 음악은 음악대로 산에서 새가 지저귀는 소리, 저기서 아이들이 막 뛰어노는 소리, 누가 얘기하는 소리, 부르는 소리 다 들으시면서 음악은 음악대로 이렇게 들으실 수가 있다. 이 제품 제가 몇 주 동안 사용하면서 계속 한 대여섯 시간씩 10시간씩 이렇게 착용하고 있었는데요. 이 착용에 대한 불편함은 없습니다. 이 귀 속의 피로감, 이게 현저히 줄어듭니다. 그 다음에 이 제품을 착용하고 나서 과격하게 이렇게 움직이고 머리 흔들어도 떨어질 일이 없습니다. 이게 이게 피부를 이렇게 쪼여갖고 막 그렇게 되어 있는 게 아니라 살짝 걸쳐져 있지만 상당히 좀 안정적으로 착 하고 이렇게 달라붙어져 있어요. 그래서 운동을 한다거나 뛴다거나 뭔가 과격한 행동을 했을 때 얘가 떨어질 것 같은 그런 불안감은 전혀 없습니다. 당연히 아침 저녁으로 런닝하고 운동하실 때 이 제품 떨어지는 거 없이 상당히 안정적으로 운동에만 좀 집중하실 수 있을 겁니다. 버튼으로 이렇게 조작을 하다 보니까 동작을 이렇게 지정하는 데 있어서 오류 날 거 없이 즉각적으로 바로 반응하는 게 저는 이게 되려 편하더라고요. 그 다음에 뭐 등산을 자주 가는 건 아니지만 여러분들 뭐 산보 같은 거 다니실 때 보면 가방에다가 막 트로트 음악 틀고 우리 아버님들 많이 왔다 갔다 하시잖아요. 그게 한두 분이면 괜찮은데 꽤 많은 경우를 많이 봤어요. 아마 그 아버님들도 귀 속에다가 이어폰을 꽂고 움직이기에 자꾸 땀나고 떨어지고 좀 많이 좀 불편해서 그러실 건데 저야 들으면은 되게 흥겹지만 혹시라도 음악적 취향이 좀 갈리시는 분들 그분들한테 피해가 안 가게끔 이 제품으로 활용을 하고 음악을 들어도 좀 괜찮지 않으실까. 그 다음 가장 좋은 장점은 이 무선 이어폰 같은 경우에 무선 이어폰 위생 이렇게 검색을 하시면 네이버에 이거를 막 돌려 쓰고 나 한번 들어보자 너 들어보자 우리 영화에서나 귀에다가 이렇게 음악 딱 꽂아주면서 막 사랑을 막 고백하고 하지만 현실에서는 이 사람 저 사람 이거 돌려 쓰다 보면요 귀에 막 염증 생기고 이게 진짜 되게 깨끗하진 못해요. 근데 샥지 제품 같은 경우에는 이거 알코올 티슈로 그냥 닦아내기만 해도 되고요. 남녀노소 온 가족이 하나만 사시면 운동 가실 때 아빠가 쓰고 엄마가 쓰고 다 돌려 쓴다 하더라도 제품만 살짝 물티슈로 닦아주거나 설사 못 닦아준다 하더라도 요 피부에 그냥 살짝 이렇게 갖다 대기만 했던 물건이라 훨씬 더 좀 위생적으로 쓸 수 있는 제품이지 않을까. 위에다가 싹 걸쳐주기만 하면 됩니다. 사람 머리가 요만한 건 없잖아요. 한 요 정도는 하니까 웬만하면 다 그냥 맞습니다. 모양 자체가 상당히 편하네요. 좀 귀를 뭐 짓누른다거나 그런 느낌보다는 좀 감싸주는 느낌이 있어요.
샥지 이어폰은 골전도 방식도 있지만 공기전도 방식, 일반적인 이어폰이 갖고 있는 기능, 소리를 공기 중으로 이렇게 퍼뜨려주는 그런 기능까지 1+1으로 이렇게 결합된 제품입니다. 그래서 단순히 이렇게 골전도 방식으로 있어야지만 소리를 듣는다 그 방식이 아니라 소리로도 공기전도 방식으로도 어느 정도 귀 속으로 소리를 전달을 해줘요. 이 두 가지가 결합이 되니까 일반적인 이어폰에서 들었었던 그 풍부한 소리를 얘가 100% 구현은 못하지만 비슷하게 다 구현을 합니다. 특히나 백패킹을 전문적으로 하시는 분들 주변의 상황이나 새소리, 동물 소리도 다 듣고 위험도 감지하면서 자연을 즐기면서 음악 듣기 너무나 좋습니다. 잘 어울리지 않나요? 모자나 비닐을 착용하신 분들도요. 어디 뭐 걸리적거리는 거 없이 저렇게 안정적으로 착용이 가능하세요. 일반적인 이어폰 같은 경우에는 쓰다가 이 케이스에다가 넣어야 되는데 이게 워낙 작기 때문에 케이스 통째로 잃어버리는 경우도 많이 있고요. 그 다음에 여러분들 어떻게 합니까? 아마도 이따가 써야 되니까 빼서 바로 주머니에 넣는다 손 아마 이러신 분들이 많을 거야. 근데 이 주머니 환경 자체가 여러분들 뭐 수만 수천여 분이 만진 그 돈이 항상 주머니에 있었고 이 주머니 환경이 위생적으로 그렇게 깨끗하지 못하거든요. 근데 샥지 제품 같은 경우는 케이스가 솔직히 큽니다. 야 이거 안 쓸 때 어떻게 그냥 목에다 이렇게 걸어 두시면 돼요. 이게 음악 끄고 나서 통화도 안 할 때는 이러고 나서 그냥 밥 먹고 대화하고 얘기하고 뭐 이래도 큰 지장은 없습니다. 실제 샥지 제품을 2년 넘게 사용하고 계신 분의 인터뷰를 해봤습니다. 어떤 느낌인지? 이거 한 2년 넘은 것 같아요, 쓴지. 2년. 이거 샥지 왜 쓰셨죠? 제가 귀가 좀 안 좋은데 기존 거 계속 귀에 꽂고 있으면 좀 이명감이 들리고 고막이 좀 찌릿찌릿 아프더라고요. 지금 감기가 좀 그래서 심하게 걸리셨네. 귀가 아파서 바꿨는데 바꾸고 나서 이제 분실 위험도 없고 목에 걸고 있다가 쓰니까 전화 올 때는 좀 바로바로 쓸 수 있어가지고 그런 게 너무 편하고 좋더라고요. 요 캠핑장에서 캠핑하면서 음악 들으면서 전화 통화도 하고 이게 진짜 장점 같아요. 2년 정도 된 거면은 확실히 편한 거는 맞는 것 같습니다. 그 다음에 택배 기사님들 같은 경우에도 양손이 좀 자유로우면 되게 좋잖아요. 물건도 계속 날라야 되고. 이렇게 택배 기사님이 실제 사용해 봤을 때도 양손이 자유롭고 통화도 편하고 일단 귀에다 착용을 했을 때 장시간 사용해도 크게 나쁘지 않지 않겠나 이런 말씀을 좀 주시더라고요. 매일 우리 사무실에 오시는 택배 기사님인데 솔직한 의견을 한번 물어봤습니다. 좋다라고 하네요. 배에서 활용을 했을 때는 주변 소음, 선장님의 목소리도 듣고 망망대해 바다에다가 핸드폰 빠뜨릴 일도 없고 그 다음에 음악 들으면서 편안하게 힐링 낚시도 할 수 있고 샥즈 오픈런 프로 2 요거 분명히 장점이 있는 것 같습니다. 제가 이렇게 쭉 한번 설명을 드렸는데 제가 설명드린 거 외에 장점이 또 뭐가 있을까요? 댓글 꼭 남겨주시고요. 구독, 좋아요, 댓글 달아주시는 분 요 샥지 제품, 요 실버 제품 런칭 공고 뜨기 전에 받아놓은 제품이에요. 가장 따끈따끈한 햇살 같은 제품입니다. 이거 그대로 예쁘게 포장해서 보내드릴 테니까요. 댓글 이벤트 많이 참여해 주시고 샥시의 오픈런 프로2 제품이었습니다. 요 내용도 좀 도움이 되셨으면 좋겠고요. 캠핑 가서 쓰면 좋을 뭐 먹을 거라든지 입을 거라든지 탈 거라든지 다양한 아이템들을 좀 많이 소개해 드려요. 제 채널에서도 다양한 아이템을 소개해 드려야 되는데 가급적이면 소개해 드릴 때 좀 도움도 되고 좀 괜찮은 제품, 웬만하면 좀 최고의 제품을 좀 소개해 드리려고 해요. 근데 사실 이 제품은 제가 뭐 몸에 걸치는 거 되게 안 좋아하거든요. 이게 군대 가서도 이게 군번줄 목에다 거는 게 너무 싫어 갖고 진짜 곤욕이었는데 그 다음에 보시면 제가 뭐 시계 살 돈이 없겠습니까? 팔찌 살 돈이 없겠습니까? 몸에 이렇게 매다는 거, 특히나 뭐 전시회 갔을 때 여기다가 종이띠 하나 이렇게 걸어주는 것도 되게 불편해하는 사람이거든요. 있는 그대로 말씀드리면 나쁘지 않아요. 음악 듣고 그냥 앞에서 불멍하면서 편안하게 이렇게 핸드폰으로 드라마 보고 영화 보고 할 때 이게 되게 거슬리지 않습니다. 오늘의 내용도 도움이 되셨으면 좋겠습니다. 신박 이제 구독자 20만을 넘었습니다. 진짜 진심으로 너무나 감사드립니다. 가급적이면 모든 분들의 대중적인 취향의 아이템들 좋은 아이디어를 갖고 오려고 노력을 많이 하겠습니다. 30만, 40만, 50만의 욕심은 없습니다. 20만이면 충분합니다. 너무나 감사드리고 꾸준하게 안정적으로 늘 이 모습 그대로 아니지 살은 좀 빼야지 살은 좀 빼야 돼. 다음 시간에도 알차고 유익한 내용 그 다음에 좋은 선물로 또 찾아오겠습니다. 여러분 또 만나요. 안녕. 시박스.
심박스.